요한복음 3장 5절 말씀. 예수께서 대답하시되 진실로 진실로 내게 이르노니 사람이 물과 성령으로 나지 아니하면 하나님 나라에 들어갈 수 없느니라. 육으로 난 것은 육이요 성령으로 난 것은 영이니 내가 내게 거듭나야 하겠다는 말을 기이 여기지 말라. 바람이 임의로 불 때 내가 그 소리를 들어도 어디서 오며 어디로 가는지 알지 못하나니 성령으로 난 사람은 다 이러하니라. 네. 우리의 중생에 대해서 말씀하시는데, 중생은 거듭 중자, 다시 사는 생자, 거듭난다 뜻입니다. 그는 무엇이 거듭나느냐? 육이냐 영이냐? 먼저 영이 거듭납니다. 사람은 영부터 다시 살아서 그것이 육을 또 살리는 일을 합니다. 순서로는 영이 먼저 살고 산 영이 되었을 때 비로소 그것을 중생의 은혜라, 중생이라 그럽니다. 여기 7절에 내가 내게 거듭나야 하겠다는 말을 기이 여기지 말라. 거듭난다는 것은 육이 아니고 영을 말합니다. 영이 거듭나는 것이고 또 육도 거듭납니다. 육은 거듭나는 것이 육이 힘을 써서 믿음으로 진리로 성령으로 이렇게 충만하면 육이 다시 거듭나게 되는 건설군이 이루어지고, 먼저 영이 먼저 물과 피와 성령으로 먼저 나게 됩니다. 이것을 가르쳐서 이게 물과 성령으로 나지 않으면 하나님 나라에 들어갈 수 없다. 물과 성령이라는 것은 진리와 성령을 가르치고 또 하나 더해서 피와 물과 성령으로 나야만 하나님 나라에 들어가는 육이 되고 하나님 나라에 들어가는 영이 된다는 것이요. 여기에 육으로 난 것은 육이요 성령으로 난 것은 영이니, 이 성령은 진리와 피와 함께 영이 다시 나도록 하는 것이고, 육도 완전히 하늘나라 들어갈 수 있도록 새로 나도록 하는 것이 곧 피와 성령과 진리입니다. 그런데 영이 다시 살아날 때는 영이 죽었기 때문에 믿음을 가질 수가 없습니다. 믿음을 가질 수가 없기 때문에 믿음으로 영이 다시 살지는 못합니다. 믿음으로. 영이 죽었는데 어떻게 믿음을 가지겠습니까? 그래서 그는 논리적으로 불가능한 일이요. 그래서 믿음이 없는 죽은 자는 어떻게 하느냐? 일방적으로 믿음을 가지게 만듭니다. 일방적으로. 스스로 산 자가 되었으면 그 산자가 믿음을 가져서 이렇게 행할 수 있어도, 그러나 이 산자는 믿음은 가지지 못하기 때문에, 죽은 자는 믿음을 가지지 못하기 때문에 이게 죽은 자는 하나님이 일방적으로 믿음을 가지도록 합니다. 이것을 가르쳐서 기본구원이라. 기본구원은 믿음으로 얻는 구원이 아니라, 행함으로 얻는 구원이 아니라, 하나님이 일방적으로 믿음을 주시고 일반적으로 행함을 주셔서 비로소 구원이 됩니다. 이것을 갖다가 중생구원이라고 합니다.
그러니까 그것이 중생이 될 때 믿음이 가진지도 않은데 어떻게 저게 중생이 됐을까? 행하지도 않았는데 어떻게 중생이 됐을까? 행하는 모습도 못 봤고 믿는 모습도 못 봤는데 이 사람이 중생이 됐다. 근데 중생이 된 것도 사람들이 알지를 못합니다. 중생이 된 것은. 영이 다시 사는, 저 사람이 영이 다시 살았는지 아직 살지 못했는지 하나님이 영원전에 택한 이 백성은 반드시 중생을 시키는데 언제 중생시키는 것도 모르고 중생된 것도 모릅니다. 그래서 하나님께서 이 중생된 것을 알도록 하는 이것에 대해서 말씀하십니다. 내게 거듭나야 하겠다는 말은 기이 여기지 말아라. 왜? 거듭나는 것을 한 번도 본 적이 없다. 저 사람이 영이 다시 살았는지 아직 살지 못했는지 알지는 못한다. 그럴 때 뭐랬습니까? 바람이 임의로 불 때 내가 그 소리를 들어도 어디서 오며 어디서 가는지 알지 못하나니 성령으로 진리와 피로 난 사람은 다 이러하니라. 중생은 다 이러하니라. 자, 바람이 있는데 바람은 눈에 보입니까? 안 보입니까? 안 보입니다. 아무리 보려고 애를 써도 바람은 볼 수가 없습니다. 근데 이 바람이 있다는 것을 아는 방법이 두 가지가 있는데 첫째는 소리를 들으면 알 수 있습니다. 바람 소리가 윙윙 하면 아, 지금 바람이 있구나. 바람이 불구나. 그것을 알 수 있고 또 하나 알 수 있는 것은 소리 들어서 아는 것이 아니라 눈으로 봐서 아는 것은 뭡니까? 나무 잎 사이가 흔들리는 것 보면 아, 바람이 불구나 하는 것을 알 수 있습니다. 바람은 눈에 보이지 않지만은 그 소리를 듣고 알고 그 나뭇잎이 흔들리는 것을 보고 알 수 있는 두 가지 증거가 있다 그 말이에요. 두 가지 증거. 들어서 아는 그 소리 들어서 아는 그 하나. 또 하나는 나뭇잎이 흔들리는 것을 보고 아, 바람이 있다는 것을 알 수가 있습니다. 이 증거가 두 가지인데 이 증거를 우리가 봐야 됩니다. 증거를 볼 때 아, 저 사람이 중생이 되었구나. 나도 중생이 되었구나. 중생이 안 되면 이런 증거는 나타나지 않는데 하나님 바람에 흔들리는 그걸 보니까 아, 내가 중생이 됐다. 저 사람이 중생이 됐다. 또 소리가 나는 거 보니까 아, 저는 중생이 됐다. 알 수가 있습니다. 자, 목사님은 이게 대해서 증거를 예를 하나 들었습니다. 예를 들었는데 중생 구원을 얻은 그 증거는 뭐냐? 자기가 그 다음에는 예수님의 도를 배반하고 일시에 세상으로 망령되게 도망치게 됩니다. 중생 구원을 얻었지만은 그 심신은 아직도 죄악으로 살기 때문에 그를 도를 배반하고 일시적으로 세상으로 망령 부리고 세상으로 도망치게 됩니다. 죄를 짓게 된다 그 말입니다. 그러나 그 중생된 사람은 나중에 회개하고 돌아오지 않을 수 없습니다. 이 중생된 자의 증거입니다. 이 중생된 자는 죄를 지으면 아무 평안한 마음만 있는 것이 아니라 죄 가운데 살다가도 깊이 잠자다가도 성령님께서 자기를 깨우치기 때문에 마음에 슬픔이 나오고 그렇습니다. 마음에 슬픔이 나온다. 중생된 증거입니다. 죄를 지으면 마음에 슬픔이 나오고 마음에 낭망이 나오고 고통이 나오고 이제 하나님께 돌아가야 되겠다는 그런 마음이 나오는 것이 그것이 중생된 증거입니다. 바람에 소리가 나는 것을 보고
소리가 나는 것을 보고 바람이 있구나 하는 것을 알듯이, 또 나뭇잎이 흔들리는 것을 보고 바람이 있구나 하는 것을 알듯이, 네가 죄를 짓게 돼서 마냥 평안하게만 지나는 것이 아니라 죄를 짓고 난 뒤는 마음에 슬픔이 나오고 자기 속에 하나님께 돌아가야 되겠다는 의지의 마음이 나오고, 이것이 다 증거입니다. 이것이 중생군을 받았다는 증거요. 우리는 그래서 이 증거를 붙들고 난 중생을 받았구나. 이제 더욱더 힘을 써서 이 중생을 받았으니 내 영이 살았구나. 살았으니 영을 통하여 도움을 입어야 되겠다. 힘입어야 되겠다. 영이 살았으면 이제 영에게 힘입으면 됩니다. 왜? 영은 피와 성령과 진리로 중생이 됐기 때문에 피와 성령과 진리로 되어 있는 것이 영입니다. 그래서 영이 자기 마음속에 자꾸 이렇게 충동을 하고 이게 도와주고, 마음은 그 영을 힘입어서 피와 성령과 진리의 힘을 받아서 이제 그 마음이 육이 구원을 얻게 되는 이 길을 걸어가게 됩니다. 그래서 우리는 영의 구원이 얼마나 중요한지, 영의 구원이 없었으면 육의 구원은 있을 수가 없습니다. 그래서 하나님이 먼저 영을 살려신 겁니다. 기본 구원을 주신 겁니다. 스스로 할 수 있는 힘이 없기 때문에, 영은 죽었기 때문에 스스로 살아날 힘이 없습니다. 또 죽었기 때문에 믿음을 가질 수도 없습니다. 행함을 가질 수도 없습니다. 그래서 하나님이 일방적으로 믿음 없이 행함 없이 일방적으로 살리십니다. 그래서 살아났는데, 살아난 때도 모르고 살아난 그 증거도 모르는데 하나하나 자세히 보니까 그 증거는 바로 회개하게 되는 것을 봅니다. 회개하게 되는 것. 만약에 중생이 안 됐다면 회개하는 마음도 안 생기고 회개를 하는 행동도 생기지 않습니다. 그러나 그 사람이 회개하는 마음이 생기고 또 회개하는 행동이 나온다면 중생이 됐다는 증거요. 중생이 됐다는 증거. 자, 그래서 우리가 죄를 지어도 늘 평안하게 아주 아무런 개의치 않는 그런 마음이 되는 우리입니까? 죄를 지으면 마음이 무겁고 두렵고 또 고통스럽고 슬프고 그런 마음이 됩니까? 그런 마음이 된다면 그는 영이 살았기 때문에 그런 겁니다. 영이 산 증거입니다. 우리는 그 증거를 보고서 내 영은 살았구나. 살아있구나. 이 영을 통하여 내 마음이 이제는 회개의 길로 나가자. 영의 도움을 받아서 회개의 길로 나가자. 그래서 하나님께서 영을 먼저 살린 이유입니다. 영이 사니까 이제는 심신도 거기에 힘입어서 살 수가 있는 것입니다. 영을 살리라. 하나님이 왜 그러면 영은 믿음도 없고 행함도 없는데 어떻게 해서 이 영을 먼저 살릴 수 있는가? 심판받아야 되는데 어떻게 살릴 수 있는가? 영이 죄를 지었으면 거기에 대한 심판받는 것이 마땅한 것인데, 지난 월요일도 잠깐 증거했는데, 영은 이렇게 죄를 지었는데도 심판받지 아니하고 영을 하나님이 살리십니다. 그는 일방적으로 살리십니다. 살리는데 왜 하나님이 그렇게 심판받지 않도록 하는 일을 했을까? 그것이 부당하지 않느냐? 천하 만물이 다 죄를 지었으면 반드시 죽임을 당하고 영원한 사망을 당해야 하나님의 법인데, 하나님의 공인데, 하나님의 법을 어긴 것이 되는데 어떻게 영이 죄를 지어서 죽었는데도 그를 그냥 심판받지 않고 다시 살리느냐 하는 그 문제가 있습니다. 그 문제는 어떻게 우리가 알았습니까? 어떻게 배웠습니까? 그 문제는 이 세상에서도 죄를 지어도 어떤 경우는 죄가 안 되는 경우가 있습니다. 죄를 지었는데도
법을 어겼는데도 그는 형벌을 받지 않는 경우도 있습니다. 이건 죄를 지었지만 이거는 죄라고 할 수 없다. 이거는 죄에서 예외 규정이다. 죄에서 예외 규정으로 이건 형벌을 받지 않는다 하는 경우가 간혹 있습니다. 특별한 경우인데 우리 죄를 지었는데도 이 우리나라 법에서 너는 죄를 지었지만은 우리나라 법에서 너는 죄가 없다. 너는 석방이다. 하는 경우가 있습니다. 그거는 어떤 경우냐? 특수한 경우인데 예를 들면 정당방위 같은 것은 정당방위로 그 사람을 죽였습니다. 그 사람을 때려서 그 사람 피가 흘리도록 상해를 했습니다. 근데 정당방위로 한 것은 경우가 좀 다릅니다. 정당하게 자기가 목숨을 잃게 되는 그런 상황에서 방어하는 차원에서 하다가 그 사람이 해를 입었으면 그때는 그 사람은 죄를 정하지 않습니다. 죄에 대해서는 예외 규정이 됩니다. 왜? 더 중요하고 더 큰 것을 해결하느라고 그것 때문에 죄를 지은 것이기 때문에 그래서 이걸 정당방위로 된 것은 위법성 조각 사유라 보통 법적 용어로는 그렇게 합니다. 근데 우리가 이 성경적으로 본다면 죄를 범했는데도 심판을 받지 않는 경우라 이렇게 할 수 있습니다. 그래서 영이 죄를 지었는데도 심판을 받지 않는 위법성 조각 사유가 된 겁니다. 예외 사유가 된 겁니다. 그래서 영은 사망을 받지 아니하고 다시 공의 심판에서 제외되어서 다시 살리는 일이 된 겁니다. 일이 됐다. 그는 예외 규정으로 된 겁니다. 왜 예외 규정이 됐습니까? 영이 사는 것은 육을 살리기 위한 사랑의 목적이 있었기 때문에 그런 겁니다. 더 큰 영을 살리는 것은 육을 살린다는 아주 크고 큰 이 목적을 이루기 위해서 하나님이 영의 심판을 받지 않고 영은 이런 심판받지 아니하고 영은 다시 살리는 이런 일이 된 겁니다. 그래서 이건 예외 규정으로 하나님이 심판을 면하게 했고 예외 규정으로 하나님이 그를 살렸지 일반 규정으로 공의 법대로 한다면 죽어야 될 것이 마땅하지만도 이는 특수한 경우요 특별한 목적이기 때문에 그래서 영을 살리고 영을 살렸습니다. 그러니까 영을 살리고 난 뒤에 영이 이제는 살고 난 뒤는 육이 이제는 사는 길이 열린 겁니다. 육은 영의 도움을 받아서 영은 마음만 상대하여 삽니다. 영이 상대하는 것은 마음입니다. 그래서 하나님이 마음을 살리기 위해서는 영을 먼저 살려서 영을 통하여 마음을 살리는 겁니다. 이 마음을 살리고 나면 그 다음에는 마음을 통하여 몸을 살리는 겁니다. 이제 몸을 살리고 나면 그 몸을 통하여 그 소유를 살리는 겁니다. 환경을 살리고 다 살립니다. 자기 가족도 살리고 다 살립니다. 그러니까 우리는 순서적으로 영부터 사는 이 순서가 첫째요. 두 번째는 몸이 다시 사는 것이 둘째요. 그 다음에는 자기 소유, 자기에 소속된 그 소유를 살리는 것이 셋째요. 이제 차차 되려면 맨 처음인 영부터 살아야 됩니다. 영부터 살아야 됩니다. 그래서 영은 중생을 일방적으로 시킵니다. 중생을 시킵니다. 이때 시킬 때에 영은 왜 그러면 심판받지 않을 수 있는 그런 근거가 어디 있느냐? 죄를 지었으면 다 심판받아야 되고 그렇게 해야 되는데 그 심판받지 않을 근거는 육을 살리기 위한 그 목적으로 영을 살리기 때문에 그런 겁니다. 이게 위법성 조각 사유라. 이것이 곧 더 큰 하나님의 사랑의 목적을 이루기 위해서 그래서 영을 심판받지 아니하고 생명으로 다시 중생을 시킨 겁니다. 이것이 하나님의 지극히 큰 사랑의 역사요. 이 지극히 큰 사랑에는
이 심판도 그이는 다 예외가 됩니다. 그래서 우리는 이 중생 구원에 대해서 바로 알고 영 구원에 대해서 바로 알아야 되겠습니다. 이렇게 알아서 하나님의 이 큰 사랑이 우리의 영을 먼저 중생시킨 이 사랑이 얼마나 크냐. 그래서 이제는 우리의 육도 영을 통하여 구원시키는 이 구원 역사를 이루어 가시는 하나님의 사랑이라 하는 것을 알고 그 사랑이 철두철미하게 우리를 사랑하여 영원전부터 된 계획대로 영을 살리시고 그 다음에 영을 통하여 육이 다시 사는 이 길을 하나님이 행하신 겁니다. 예, 다 같이 통성으로 기도하시다가 자주 하시겠습니다.